여러분 안녕하세요 반갑습니다 장민호입니다 더도 말고 덜도 말고 한가위만 같아라 우리 민호투공대 여러분 모두 즐거운 추석 연휴 보내고 계신가요? 연휴 기간 동안에 가족분들 그리고 친지 분들과 함께 맛있는 음식 드시면서 행복한 시간 되길 바라겠습니다 명절이 시작할 때 그리고 끝날 때 특히나 안전운전하는 거 잊지 마시고요 이번 추석 연휴 푹 쉬시고 지루할 때마다 그리고 운전으로 오갈 때마다 긴 시간 운전하실 때 저의 노래를 들으면서 지루함도 달래시고 또 막히는 교통체중도 이겨내시길 바라겠습니다 저는 명절이 끝나고 또 여러분들 반갑게 맞을 준비를 하고 있겠습니다 즐거운 추석 연휴 보내십시오 민호투공대 화이팅!